전에 용산 전자상가라고 하면 뭐가 떠올라? 비어있는 상가들? 창고들만 있는 곳? 찾아가기 힘든 위치. 요즘 애들은 이런 곳에 안 온다고? 그럼 이건 어때? 너희들의 꿈을 자유롭게 펼칠 수 있는 공간. 아이디어가 현실화되는 공간. 현재와 미래가 공존하는 그런 공간. 어때? 가보고 싶지 않아? 지금 용산 가는 급행열차가 들어오고 있습니다. 우린 차근차근 너희들을 반길 준비를 하고 있어. 누구나 찾을 수 있고 언제든지 올 수 있게끔 말이지. 누군가는 말하지. 원래 하던 거나 잘 하라고. 하지만 우린 아직 젊어. 지금이 아니면 언제 또 도전해보겠어. 끝도 없는 창의성과 너의 상상력을 펼쳐나갈 기회가 있다면, 이제껏 경험해보지 못한 다양한 도전을 할 기회가 있다면 당장 잡아야지 않겠어? 우리는 너희와 함께 하려고 해. 현실적이고 가능성 있는 방법들로 말이지. 뜬구름 잡는 소리만 하는 건 우리 스타일이 아니거든. 같이 생각하고 같이 고민하고 지치면 같이 마음껏 지쳐도 보고. 아이디어는 때론 휴식에서 나오는 법이잖아. 그래, 우리의 젊은 꿈들 너와 내가 함께 만들자.